เวลาเฮาเฮ็ดดี แล้วเขาบ่เห็นว่าเฮามีค่าเลยนี่นะ เฮาอย่าสิไปโทษคนที่เขาบ่เห็นค่าเฮาเนาะ เพราะว่าทุกสิ่งทุกอย่างมันขึ้นอยู่ที่เฮา ถ้ามื้อนี้เนาะ เฮาอยากให้แฟนเฮาหรือผัวเฮาเห็นว่าเฮาเป็นผู้หญิงที่มีมูลค่านี่นะ อย่างที่หนึ่งเด้อ เฮาอะจะต้องเป็นคือกันกับดวงอาทิตย์ ที่ใช้ชีวิตแบบมีความสุข โดยที่ว่าบ่มีเขาเนาะ บ่แม่นว่ามื้อนี้เจ้าบ่มาหาข้อยว่าข้อยเหงา เจ้าบ่มาหาข้อย ข้อยไปไสบ่ได้ แล้วก็เขาบอกเฮาอยู่ท่า เฮาก็อยู่ท่า เจ้าบ่ต้องไปเด้อ เจ้าบ่ต้องไปหลิ้นเด้อ กับหมู่เจ้าผู้นี้เด้อ กับหมู่เจ้าผู้นั้นเด้อ เดี๋ยวข้อยสิพาเจ้าไปเอง แล้วเฮาก็ฟังความเขา แล้วเฮาก็คิดว่าเฮาเฮ็ดแบบนี้อะ เขาจะฮักเฮาหลายกว่าเก่า แล้วเขาจะเห็นเฮามีคุณค่า แต่ความเป็นจริงแล้วในทางที่กลับกัน ในช่วงทำอิดนะ เขาอาจจะเห็นว่าเฮาอะดีแท้ แต่โดนๆ ไปอะ เขาจะเห็นว่าเฮาอะเป็นอีที่บ่มีปัญญาเนาะ ไปจากเขา ฉะนั้นเฮาจะต้องเฮ็ดให้ตัวเองคือกันกับดวงอาทิตย์ กระจายแสงเนาะ ให้หยัง ให้มันทั่วถึง ให้ไปต้องตาผู้นี้ผู้นั้นแด่ ให้เขามาเห็นเฮาแด่ว่า เฮาหั้นเป็นแบบใด เพื่อหยัง เพื่อให้คนที่อยู่ใกล้ตัวเฮาจะเห็นว่าเฮาอะมีคุณค่า อย่างที่สอง เฮาจะต้องเป็นผู้หญิงที่เฮ็ดให้เขาเข้าถึงยากเนาะ เฮาอย่าสู่เป็นผู้หญิงที่อิหยังก็ได้ง่ายๆ ให้เขาเข้าถึงง่ายๆ เขาว่าอ้ายสิไปฮับเด้อเนาะ น้องอยู่ไสนะ น้องอยู่นี่มาฮับโลดนะ น้องทันบ่มื้อนี้ อ้ายสิพาไปกินข้าว ทันตลอดนะ น้องนี่ว่างสำหรับอ้ายเสมอ เฮาบ่เว้าแบบนี้เนาะ เพราะว่าผู้หญิงแบบนี้ถึงจะสิงามขนาดใด สุดท้ายอะ เฮาอะจะกลายเป็นของตาย เฮาจะกลายเป็นของที่บ่มีค่า เพราะของที่มีค่าคือของที่หายาก ฉะนั้นเฮาจะเฮ็ดแบบใดให้มันยากขึ้นหน่อยนึงหั้นนะ เฮาก็พยายามเอา อย่าสู่ไปตอบแชทเขาไวเกินไป อย่าสู่ไปตอบฮับการนัดหมายไวเกินไปเนาะ เพื่อหยัง เพื่อเฮาจะได้กู้ศักดิ์ศรีของตัวเองมาไว้กับตัวเอง ให้เขาเห็นเฮามีคุณค่า คือกันกับทองคำ ทองคำเป็นหยังมันคือแพง ที่มันแพงเกิดจากว่ามันมีน้อย มันบ่ได้มีหลายคือบักหินที่ว่าอยู่ตามทาง ไผอยากเก็บก็เก็บ ไผบ่อยากเก็บแล้วก็แล้วเนาะ มันบ่เป็นแบบนั้น เพราะมันมีน้อย มันหายาก มันก็เลยมีคุณค่า คนถึงจ้าง รปภ. เฝ้า คนถึงเอามันไปไว้อยู่ในตู้เซฟ เพื่อย่านมันเสียหาย เพราะมันมีค่า ฉะนั้นถ้ามื้อนี้เฮาอยากเป็นผู้หญิงที่มีค่า แต่เฮาทำตัวคือกันกับของที่บ่มีค่า เฮาทำตัวคือแต่ว่าเป็นบักหินอยู่ในดิน เขาอยากหาอยู่ไสก็มีเนาะ เฮาอย่าสู่ทำตัวแบบนั้น เฮาต้องทำตัวเปรียบเสมือนทองคำ ฮู้ว่ามันหายากเนาะ ยิ่งยากผู้ชายแฮ่งมัก ผู้ชายเขาบ่ได้มักคนง่ายเด้อ เขาอาจจะจอบเฮาว่า ถ้าเจ้าฮักข้อยนี่ เจ้าต้องแบบเฮ็ดเพื่อข้อยแบบนี้แบบนั้น ในความเป็นจริงแล้วนะ ถ้าเมื่อเฮาเฮ็ดเพื่อเขาปุ๊บ เขาจะรู้สึกว่าเฮาไร้ค่าทันทีเนาะ ฉะนั้นเฮาจะต้องเป็นทองคำ อย่าสู่ไปเป็นหมากหิน สาม เฮาจะต้องเป็นคนที่ให้เขาอ่านเฮาบ่ขาด อ่านเฮาบ่ออกเนาะ เฮาจะต้องเป็นคนที่ให้เขาได้เดาตลอด ว่าเฮาจะออกมารูปแบบใด ออกลบหรือออกบวกเนาะ เฮาจะต้องเฮ็ดให้เขาเดาเรื่อยๆ เนาะ บ่แม่นว่าให้เขาอ่านออกว่า อีนี่ต้องมาแบบนี้ 100 เปอร์เซ็นต์ สมมุติว่าชวนมันมากินเบียร์เนาะ เอ้ย สูชวนนี่มันมาโลด คือเขาเดาเฮาออกเนาะ แต่ถ้าว่าเฮาเป็นคนที่ลึกลับหน่อยนึงเนาะ เขาจะรู้สึกว่าบ่ฮู้ว่าเฮาจะปฏิเสธหรือเฮาสิตอบรับ เขาจะมีการลุ้นอยู่ในใจ หรือว่าเฮามีเป้าหมาย เฮาก็อย่าสู่ไปบอกเขา 100 เปอร์เซ็นต์ ความฝันของเฮา เฮาก็บ่ต้องบอกเขา 100 เปอร์เซ็นต์ เพราะการที่เฮาไปบอกเขา 100 เปอร์เซ็นต์ เขาจะเห็นว่าเฮาเป็นผู้หญิงที่มีความฝันเท่านั้น จะเห็นว่าเฮาเป็นผู้หญิงที่มีเป้าหมายเพียงแต่เท่านั้น เฮาก็จะกลายเป็นผู้หญิงที่บ่น่าค้นหาอีกต่อไป ฉะนั้นการที่เฮาอะเฮ็ดตัวเองให้อ่านยาก นั่นก็คือมันก็เปรียบเสมือนกับปึ้มที่เฮ็ดให้เขาอ่านบ่ต้องจบ เมื่อเขาอ่านจบ เขาจะเอาปึ้มหัวนั้นไว้ เขาจะบ่กลับไปค้นอีก ฉะนั้นเฮาจะต้องมีเล่มต่อไป เล่มต่อไป เล่มต่อไป ต้องเฮ็ดคือกันกับหนังเรื่องที่ยังบ่ทันจบตลอดเนาะ เมื่อมันจบแล้ว เขาก็จะถือว่าเฮาอะบ่ได้มีคุณค่าสำหรับเขาอีกต่อไป ฉะนั้นเฮาจะต้องลุ้นตัวเองต่อไป เฮ็ดให้เขาลุ้นเฮาต่อๆ ไป จนกว่าเขาจะรู้สึกว่าใช้ชีวิตกับเฮาน่ะ มันมีชีวิตชีวา คาดหมายหยังบ่ได้ จักหน่อยก็บวก จักหน่อยก็ลบ บางครั้งก็เป็นคนใจดำได้ บางครั้งก็เป็นคนใจดีได้ มันจะเฮ็ดให้เขาสับสนในตัวเฮา แล้วก็เขาย้านที่สุดที่จะขาดผู้หญิงเหล่านี้ไป